నమస్తే. నేను ఈరోజు మురుకులు చేస్తున్నానండి. చూడండి, 1 కేజీ దొడ్డు బియ్యం తీసుకున్నా, శనగపప్పు గ్లాసు, మినపప్పు హాఫ్ గ్లాసు, పుట్నాల పప్పు గ్లాసున్నర, అన్నీ టీ గ్లాస్తోనే తీసుకొని 1 స్పూన్ జీలకర్ర వేసి పిండి పట్టించిన. నువ్వులు వేయించి పోసుకుంటే మురుకులు పేలే నూనెలు వేయంగానే, అందుకని వేయించి పోస్తున్నా. ½ లీటర్ కన్నా కొన్ని ఎక్కువ వాటరు, అందులోనే అల్లం వెల్లుల్లి పేస్ట్ 2 స్పూన్లు వేస్తున్నా. సరిపోయేంత ఉప్పు వేసుకోండి. రెండు స్పూన్ల కారము, 1 స్పూన్ వామ, 2 స్పూన్ల నువ్వులు, ఇవన్నీ పిండిలో మొత్తం కలుపుకోవాలి. బాగా పిండి మొత్తం కలిసేటట్టు కలిపి వాటర్లో అల్లం వెల్లుల్లి పేస్ట్ కలిపి, అల్లం వెల్లుల్లి పేస్ట్ ఇష్టం లేకపోతే వేయకుండా మంచిగానే ఉంటాయి మురుకులు. అల్లం వెల్లుల్లి పేస్ట్ ఇట్లా జాలి పెట్టి పోసుకోవాలి. సరిపోయిన లేవో చూసి మొత్తం పోసేసుకోవాలి. ఇక కొంచెం నరలాకు వచ్చింది చూడండి. పిండి మొత్తం పిసుక్కోవాలి. స్టవ్ వెలిగించి కడాయి పెట్టుకోవాలి. కడాయి వేడైనాక ఆయిల్ పోసుకోవాలి. ఆయిల్ వేసి మనం చేసేదాన్ని బట్టి పోసుకోండి. పిండి మెత్తగా విసుకోవాలి. కొంచెం వాటర్ అద్దుకుంటూ, నార్మల్ వాటరే అద్దుకోండి. మురుకుల పిట్ట ఇది ఉందండి నా దగ్గర, ఇదే వాడతా. ఆయిల్ వేడైంది లేనిది మనకు కొంచెం పిండి ముద్ద వేస్తే తెలుస్తుంది. అది పైకి వచ్చేస్తే ఆయిల్ వేడైనట్టు. అందులోనే మురుకులు ఒత్తుకోవాలి. కొంచెం 2 రౌండ్లు తిప్పినాక కింద ఉంటుంది కదా, చేతితో ఇట్లయితే కట్ అవుతుంది. ఇట్లనే వేసుకోవాలి. పిండి కొంచెం ఇట్లా అంటుకుంటుంది కదా మురుకుల పీటకి, వాటర్ అద్ది ఆ పిండి తీసుకోవాలి. మళ్ళీ నెక్స్ట్ వేసేటప్పుడు ఈజీగా వచ్చేస్తుంది. మురుకులు ఇక ఉల్టేసుకోవాలి. మళ్ళీ మంచిగా కాల్చుకోవాలండి. రెండు సైడ్లు కాలినాక తీసేసుకోవాలి. మనం సైడ్కి ఇట్లా అంటే అందులో ఉన్న ఆయిల్ మొత్తం కిందికి పోతుంది. ఇవి కాగేసరికి మళ్ళీ పిండి విసుకోవాలండి. కొంచెం కొంచెం 2 ఆయిలకు ఒకసారి అట్లా పిసుకుంటే అవి కాలేసరికి మనం పిండి విసుకోవచ్చు. మళ్ళీ ఉల్టా తిప్పేసుకోవాలి. సేమ్ ఇట్లనే, ఇక అన్ని ఇట్లనే వేయండి.
ఇట్లా చుంచితే మధ్యలో బుర్ర కనిపించాలి. ఇట్లా బుర్రలు కనిపిస్తే మంచిగా వచ్చినట్టు మురుకులు. చూడండి, ఇట్లా చునగాలి.